আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত ভিউয়ার অকল, আপনারা কিতা করইন, ভালা আছইন নি? আলহামদুলিল্লাহ, আল্লাহ পাকের লাখ লাখ শুকরিয়া, আলহামদুলিল্লাহ। আর আল্লাহ যেভাবে রাখছইন, যে হালতে রাখছইন, আল্লাহর কোটি কোটি শুকরিয়া, আলহামদুলিল্লাহ। তো আজকের যে ভিডিও, আজকের ভিডিওটা আসলে খুব এনজয় করবা ইনশাআল্লাহ, কারণ কে না নাগা ভালা পায়, স্পেশালি নাগা ইংল্যান্ডর মতো জাগাত বাংলাদেশি নাগা, এটা অইছে আলহামদুলিল্লাহ, অসাধারণভাবে অইছে। আর আমার কিভাবে অইছে, আমি আপনারারে চাই যে আমার যেভাবে অইছে, আপনারা আমার থাকি আরো বেশি অইতো। আমার যদি একজন মানুষর, যতজনে দেখরা, তাতে দুইজন মানুষর যে ওখান থাকি, মনে করলে থুড়া উপকার পাইন, আলহামদুলিল্লাহ, ওখানেও আল্লাহর গেছে শুকরিয়া যে একজন মানুষে উপকার পাইছে, বিনা পরিশ্রমে সওয়াব পাওয়া যায়। তো অনেকে কইন, "ভাই, নাগা তো আমরা খেত করি, কিন্তু হাছা কথা অইলে নাগার তো, নাগা ধরাইতাম পারি না।" কয়েকটা টিপস আছে, আমি যতটুকু আমার প্র্যাকটিক্যাল থাকি আপনারারে আমি হিকাইয়ার, যেরা নয়া আর আমার থাকি পুরানা যেরা, এরার গেছে আমি, আপনারা আমার উস্তাদ, আপনারার গেছে আমি পয়লাউ নত। তো যাই হোক, আমি যতটুকু করছি আলহামদুলিল্লাহ। দেখউক্কা, আমার পয়লা নাগার গাছাইন কিন্তু পয়লা দেখউক্কা, প্রত্যেকটা গাছ দেখউক্কা, আর গাছর পাতা দেখউক্কা, বা কিভাবে মানে অল্প দিনর ভিতরে হয়তো বা যেরা রেগুলার দেখইন এরা কইতা পারবা, এখনো 1 মাস অইছে না ইগুন পট বদলানির, এখনো পুরা 1 মাস অইছে না। আল্লাহর হুকুম অইলে আমার নাগা ধরা আরম্ভ অইগেছে গি। আমি গত ভিডিওত কইছলাম, ইনশাআল্লাহ কিছু দিনর ভিতরে নাগা ধরি লইব। তো পয়লাউ নাগা দেখাইলে, হেষে হবায় থাকি আই মানে। অবায় চাইয়া দেখউক্কা। তে ইটা অইলো গি নাগা দেখাইয়ার, আসলে রিয়েলিটি ইটা কিন্তু ই বছরর নায়। অথবা আপনারা কইবা, "ও ভাই, আমরার ধরলো না, আদিগিলা তুমার ধরিল, ইটা কিলা অইগেলো?" না, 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 ইটা গত বছরর গাছ, তিনটা গাছ আমি রাখছলাম আর্লি খাওয়ার লাগি। অউ দেখউক্কা, ইটা আল্লাহর হুকুম অইলে দুই একদিন বাদে খাওয়া যাইব, ইটা অখন খাওয়া যাইব। অউ দেখউক্কা আমার নাগা, আল্লাহর মেহেরবানি, অউ দেখউক্কা, ইটা কাঁচা নাগা, কাঁচা নাগা একটু লাম্বা অয়। তো ই গাছও দেখাইলাম, অখনকু ইটা শেষ। অনেকর অইলো গি প্রশ্ন, "ভাই, আপনে তো দেখাইলা আপনার নাগা ধরিলিছে, কিন্তু ফুল পড়ি যায়গি, কিতা করতাম?" ফুল না পড়ার লাগিও একটা ব্যবস্থা আছে। আমি আপনারে দেখাইছলাম একটা জিনিস, একটু বাদে আমি একটা দেখাইয়ার। ফুল ঝরিয়া পড়ি যায় গিয়া, ইটার কয়েকটা কারণ আছে। উপযুক্ত ই সময় অউ যে গাছ আছে, এর কিছু, মনে করলা 4-5 দিন আগর কথা কইয়ার, আমি পয়লা অখটা দিছি। অউ যে একটা, ইটা দিলে ফুল পড়ে না, এরপরে আপনার ইটা গাছ জলদি বড় অয়। অখটা দিই আমি 1 সপ্তাহ। 1 সপ্তাহ ইটা দেওয়ার পরে অনেকে কইন যে, "ভাই, আরোটা অইলো যে পাতা লাল অই যায়গি।" পাতা লাল অওয়ার কয়েকটা কারণ আছে। 1 নম্বর কারণ অইলো গিয়া, আর জ্বর খাইলায়গি, আপনে রাইট পট ইউজ করইন যেন। আমি আসলে রিয়েলিটি হাছা কথা কইলে আপনারা, অউ দেখউক্কা আমার একটা গাছ, আলহামদুলিল্লাহ, ইটা অইলো গি 30 সেন্টিমিটার, অউ দেখো, 30 সেন্টিমিটার, ইটা হোম বার্গিনো মাত্র 1 পাউন্ড 30 পেনি না 25 পেনি। আর আজদাত 199, হোম বার্গিনো বেস্ট অইবোগি। আমি সবচেয়ে বেশি ফল পাইছি অউ গাছো, অউ পটর মাঝে। তো আমার আলহামদুলিল্লাহ গাছ অকলর অউ দেখউক্কা, অখটা যে রাইট সাইজ যদি আপনে পট আনইন, তে খুব খেয়াল রাখবা, অউদিকে হোল, অউ দেখউক্কা, অউ দেখউক্কা আমার গাছর, অউ দেখউক্কা গাছর যে জড় দেখা যার, অউ দেখউক্কা হোল করছি। 100% আপনে মেক শিওর অইতে অইবো, খালি হোল ছোট্ট ফুক্কা যেন করা অয়, ছোট্ট করি করইন না যেন, অনেক সময় ব্লক অই যায়গি। আর অউ ব্লক অওয়ার লাগি নাগা গাছ লাল অই যায়গি। অউ দেখউক্কা আমার আরোকটা গাছ, আলহামদুলিল্লাহ, আল্লাহর শুকরিয়া। অউ দেখউক্কা, অউ দেখউক্কা কাঁচা নাগা, ইটা আমি এমনে ছোট একটা চেরা আরি, আগাও ভাঙছি না, কই আগা ভাঙতাম নায়, আর দেখি কিলা অয়। অউ দেখউক্কা, ইটাত একটা নাগা, কাঁচা নাগা ইটা আইছে। অখন আপনারা নিজে কউক্কা চাইন, অউ দেখউক্কা, অউ গাছর আগা ভাঙ্গিয়া দিছলাম, দেখরানি কিলা বুশি দিছে, আর কত সুন্দর অইছে। আর ইটা আগা ভাঙ্গিয়া দিছলাম না, তবুও যাই হোক, আল্লাহর মেহেরবানি, আল্লাহ যেলা দিছইন, আলহামদুলিল্লাহ। এরপরে আমার নাগা ধরা আরম্ভ অই গেছে, যেন আমি আপনারারে দেখাই আরো। অউ দেখউক্কা, অউ দেখউক্কা নাগা ধরা আরম্ভ অই গেছে, অউ দেখউক্কা ধরা আরম্ভ অই গেছে গি। তো আমি এক সপ্তাহ করি কিতা, অউ যে দেখাইছি, অখটা দেই, আমি একটু পিছনে যাই আরবার। এক সপ্তাহ আমি দেই অখটা, গত সপ্তাহ দিছি, ই সপ্তাহ অখটা দিছি, অখটা কুটা দিলে অউ দেখো লেখা আছে, four time flower দিব। এরপরে এক সপ্তাহ বাদে আমি অখটা আনছি, অখটা টমেটো ফিড ইটা থ্রি টাইম। তে চাইর আর তিন সাত, সাতবার অইছে গিয়া। তো অউ অখটা টমেটো ফিড যেন নানি, ইটা ভেরি গুড অইলো গি, ফুল পড়ে না। তো আমি অখটা দিমু, এরপরে আমি করছি যেটা আপনারারে, মেইন অখটা আপনারারে দেখাই। আজকু মানে কিছু মাত বেশি অই যার গি, কিন্তু আপনারা উপকার পাওয়ার লাগি আমি ইটা করি। অউ দেখউক্কা আমার একটা নাগা, দেখউক্কা, পাতা দেখউক্কা, গাছ দেখউক্কা। এখন ফল আইবো কি না আইবো আপনারা আন্দাজ করতা পারবা। আমি করছি কিতা, অখটাতে আমি নেই, তো আপনারার লগে আমি শেয়ার করতাম পারমু বালা করি। আমি করছি কিতা, খালি ওমেলা গাছ রুই লইছি, রুয়ার পরে যে ফল ধরি লইবো, এমেলা নাই। আমি করি কিতা, অউ কয়েকদিন আগে, গত কয়েকদিন না, গত কাইল, অউ দেখউক্কা একটা ফট। ই ফটত, অউ দেখউক্কা আমি অখটা আপনারারে বাস্তবতার সাথে মিল রাখার লাগি আপনারারে দেখাইয়ার। অউ দেখউক্কা, ইটার গুড়ির অউ দেখা যার, জড় দেখা যার, অউ দেখউক্কা, জড় দেখা যার, যা মাটি আছে আমি বার করি লইছি। যেমন অখটা, আমি আপনারারে দেখাই। অউ দেখউক্কা, অউ মাটি যেন উপরর মাটি সরাই লইবা। একটা, ই মাটি আবার ইউজ করা যায়। আমি ওমেলা যেটা করি, কারণ ইটাত অখনকু আর বল রইছে না। অউ দেখউক্কা। আপনারা ফল কতটুকু ফাইন দেখবানে, অউ দেখউক্কা করছি, দেখরানি, আমি দেখাই, অউ দেখউক্কা। অখন করমু কিতা, আমার অউ একটা ফট, আমি ই যেগুন, ইগুন করি লইছি, অউ দেখউক্কা নয়া মাটি দিছি, অউ দেখউক্কা, অউ দেখউক্কা ইগুন নয়া মাটি, খালি নয়া মাটি, অউ দেখউক্কা নয়া মাটি ইগুন দিছি। আর আমার নাগার গাছো অলওয়েজ দেখবা তো, মরিচ জাতীয় যত গাছ আছে, ইতা পানি বালা হয় না। পানি মানে তারার অত বালা লাগে না, গাছটা নষ্ট অই যায়গি। মরিচ জাতীয় যত গাছ আছে, যত কম পানি দিবা, অত বালা। অখনকু অউ দেখউক্কা আমি যেটা করমু, অউ মাটিটা আমি ইউজ করি মাঝে মাঝে, ঘুরাইলে লাভ অয়। ইটা অইলো গি 599। কাইল ওবায় গেছি দেখি, ও তুরা ওটা ওপেন, 3 পাউন্ড লাগাইছে। বললাম, "কি আর আমার এখানে আর কি, একটা মাটি কমও নাই।" আনছি, অউ যেন মাটি, নয়া মাটি, ঠিক ওমেলাই লইবা। অখন অইবো কিতা, অউ গাছর যে নয়া মাটি দেওয়ায়, নয়া মাটি দিলে লাভ অইবো কিতা? অউ যেন মাটি, অউ মাটির মাঝে লেখা আছে 4 মাসর, অউ দেখউক্কা, 4 মাসর ফিড অলরেডি, খানি অলরেডি ইটার মাঝে রেডি আছে, হারাইল আছে। অউ 4 মাসর খানি অইলে গি আগে যে দিছলাম, ইগুন তো খাইলিছে, এ বড় অই গেছে গিয়া। অখনকু আমি অউ যেন দুইটা গাছ, আপনারা দেখউক্কা, অউ দিলাম যেন। অখনকু অইবো কিতা? অউ দেখউক্কা, অউ যেন দিছি, ওমেলা আমি হক্কু উল্টি দিছি, দেওয়ায় গিয়া অখটা অউ দেখউক্কা দিছলাম না করি, অউ দেখউক্কা ইটার অবস্থা কিছুটা বাদ। আর ইগুন আমি, ইটা আমি দেখাইবার লাগি হরাইছলাম। অউ এক লগর গাছ, এক লগর গাছ দুইটা। আমি মাটি হরাইছি আপনারারে দেখাইবার লাগি। দেখউক্কা, ইটা 4 মান্থ ফিডিং যেমনে পাইছে, 2 দিনে ইগুন বড় অই গেছে গিয়া। আর ইটাও মেলা অইছে। অখন আমি করমু কিতা, আমার যত গাছ আছে আরো দেখাই। অউ দেখউক্কা, আরোটা টিপস অইলো গিয়া, নাগার, অউ দেখউক্কা, অখনকু আমি অগুন্তর যে উপর মাটি আছে, অউ যে মাটি আছে, অউ মাটি সব আমি হরাইলিম, ইগুনও আমি হরাইলিম, হরাইয়া নয়া মাটি দিমু। আর একটা টিপস অইলো গিয়া, অউ দেখউক্কা, দুইটা গাছ আমি রাখছি, অউ একটা গাছ আর অউ আরেকটা গাছ। অনেকে করইন কিতা, অউ যে গাছ দেখবা, দেখিয়া কইবা, "ই গাছর পাতা উতা ফালাইমু কিলা? ইয়া আল্লাহ, না, ইটা পারতাম নায়।" না, আপনার তলেদি অউ মেলা ধরবা, অউ ধরবা, ধরিয়া, অউ যেন তল আছে, একটা পাতা আসলে দেখা যার, ইটা আমারও জানে দিত না পয়লা। আমার হউ গাছাইন তো দেখইন যেন, অউ দেউক্কা ফালাইলাম, অউ দেউক্কা একটা, কুনু ফায়দা নাই, খালি দুই একটা নাগা ধরবো, এর বেশ নায়, কিন্তু উপরেদি ধরতো নায়। আর যদি উমলা ধরিয়া, আর অউ গাছটারে অউ দেউক্কা, অখনকু আপনারা একটু অসুন্দর লাগের। অখনকুর অউ মাটি যেগুন, যে ইগুন নিয়া খাইলিছে, অউ দেখো ইগুন বুরবুরা, ইনর মাটির যে বল আছে, ই বল খাইলিছে। আমি একটা কিতা আনি, বালতি আনি, ইগুন লই যাই। অনেকে করইন কিতা, কইন না রে বা ভাই, ঠিক আছে, অউ চলবো, চলবো না। কি, অউ জন্য সাজা না পাইলে মজাও অইতো নায়। কষ্ট না করলে আপনে ফায়দা লাভ করতা পারতা নায়। অউ দেউক্কা, অউ যেন মাটি, আপনারা, অউ দেউক্কা, ইটা মাটি অটোমেটিক উঠি আইবো, আমি আরেকটা পট আনিয়া লইলাম মাটি। অখনকু অউ যেন আমি সাফ করলাম দুইটা। অখন নয়া মাটি দিমু, দেওয়ার পরে অউ দেউক্কা তলর আমি সবতা ফালাইছি। অখন নয়া মাটি যেমনে পাইবো, 3 দিনর বাইর একদিনে দিবো ইনশাআল্লাহ, আল্লাহর যদি হুকুম অয়। অউ দেউক্কা না, আমার ডাইনে দিক গাছ দেউক্কা, অউ দেউক্কা গাছ একটা, অউ দেউক্কা আমি, মাশাআল্লাহ, আমার প্রত্যেকটা গাছো মানে অখন কিতা ধরা আরম্ভ অইগেছে। অখন আমি টমেটো ফিড দিমু। টমেটো ফিড অইলো গিয়া, যখন ফুল আইয়ে, তখন টমেটো ফিড দিমু। অউ দেউক্কা, তো অখান কইতে আছলাম যে হেষে এক বস্তা মাটি অইগেলেগি বউতটা দেওয়া যাইবো। অউ দেউক্কা, অখন আমি অউ দেউক্কা দিয়ার, এক বস্তা মাটি অইলে ইটা বেশি লাগে না, সামান্যই লইলাম। অউ দেউক্কা আপনারা তলর পাতা সব ফালাইলাম, বা তলর যে ব্রাঞ্চ অকল আইছে, ইটাও ফালাইলাম। অউ যেন দিলাম, আর অখন টমেটো ফিড দিয়া পানি দিমু। পানি দিলে যে গরম করো, ইটা কওয়ার মতো নায়। ইনশাআল্লাহ দেখো না কিলা অয়, আল্লাহর যদি হুকুম অয়। আর আরো আছে, অনু মাশাআল্লাহ, অনু এক গাছো দেখিয়ার, অউ দেউক্কা আমার নাগা আওয়া আরম্ভ অইছে কিনা, মাঝে মাঝে প্রায়টা দেখিয়ার আওয়া আরম্ভ অইগেছে গিয়া। অউ দেউক্কা, অউ দেউক্কা, অউ দেখরানি, এক, দুই, তিন, চাইর, পাঁচ, আরো বাক্কা। আর অখনকু টমেটো ফিড দেওয়ার একেবারে উপযুক্ত সময়। আর অউ দেউক্কা, ই মাটিত বল নাই, ই মাটিত যেমন বল নাই, সামান্য মাটি, এক বস্তা অইলে 10-15টা গাছ দিতা পারবা। এর লাগি সঠিক সময়ে যদি আপনারা সঠিক কাম করইন, দেখবা তো লাভ অইবো, আল্লাহর যদি হুকুম অয়, আর উপকার পাইবা, নাগাও অইবো, সকলতা অইবো, ইনশাআল্লাহ। তে ভিডিওটা লম্বা অই যারগি, পরবর্তীতে ইনশাআল্লাহ আরো একটা ভিডিও, সুন্দর ভিডিও লইয়া আইমু। আর অউ দেউক্কা একটা জিনিস, পাট শাক কইন, আর আমার এক বড় ভাই, তাইন বাংলাদেশ থাকি মায়া করি অউ দেউক্কা উঠে, ইটারে বুলে বউ পাগলি কয়। তো বউ পাগলি মানে পাট শাক যেটা আর কি, ওটা আরো ধরনর ইটা। অইলে রুইয়া দেখতে ইটা বাংলাদেশো খুব ভালা, অনু রুইছলাম, মাশাআল্লাহ অয়। আর ইটা ফটো লাল শাক দিছে। তো গাছ আলহামদুলিল্লাহ ভেরি গুড। আর কদু মাশাআল্লাহ, তো এই একটা এখন ভিডিও শেষ করিলিতাম যখন, তখন আপনারার লগে থুড়া শেয়ার করলে, অউ দেউক্কা একটা, ইটা খাওয়ার উপযুক্ত অইগেছে গিয়া। আর ইগুন আস্তে আস্তে অইবো ইনশাআল্লাহ। তে আমি যেভাবে অউ দেউক্কা আপনারার লগে, ক্যামেরা অফ আছে, অফ থাকা অবস্থায় আমি অউ দেউক্কা আমার যে নাগার গাছাইন, ইগুন ধরে আবার মাটি, গুড়ির মাটি সব হরাইছি, হরাইয়া আবার নয়া মাটি দিছি। তো নয়া মাটি অইবো কিতা, যে ইটা 4 মাসর ফিডিং অলরেডি হারাই আছে অউ মাটির মাঝে, আর আগর যে বল আছে নি, ইতা বল খাইলিছে, আর ই মাটিয়ে জলদি বড় অইযিবো গিয়া। আর জলদি বড় অইগেলে গিয়া আল্লাহর যদি হুকুম অয়, তে আমার যেলা নাগা অইছে ভাই, আর ধরা আরম্ভ অইগেছে গিয়া, আপনারারও ইনশাআল্লাহ অইবো। আল্লায় যদি দেইন, তে ইনশাআল্লাহ আমি তো চেষ্টা করি, আর বাকিটুকু আল্লাহর মেহেরবানি। তে আর আইজকু অনো শেষ করিলাই, ভিডিও লম্বা অই যার গিয়া। তে আর পরবর্তী ভিডিও ইনশাআল্লাহ আরো চমৎকার একটা ভিডিও নিয়া আইমু। আশা করা যায় আপনারা এনজয় করবা। যে যেখানো আছইন, সুন্দর থাকউক্কা, সুস্থ থাকউক্কা, অউ দোয়া করি। আর আপনারা আমার লাগি দোয়া করবা। আর যারার মেসেজর উত্তর দিতাম পারি না, আন্তরিকভাবে দুঃখিত আপনারার গেছে। আপনারা দোয়া করইন যেন আপনারার মেসেজ দেখি, আর কোনো পরামর্শ থাকলে পরামর্শ দিবা। জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ফি আমানিল্লাহ। তাওয়াক্কালতু আলাল্লাহ। মাশাআল্লাহ। গাছ সামনের সপ্তাহ লাগাত হকলটি ধরি লিব ইনশাআল্লাহ। ইনশাআল্লাহুল আজিজ। ওই তো হকলটি ফুল আইছে ইনশাআল্লাহ। যে গরম বাড়িয়ে যায় একদিকে, হেভি গরম।